请注意，此影片含粗俗用语，不适宜儿童及易打眼症人士观看。此影片绝非广告，自费嘅屌你！唔系去酒店食好嘢，我呢啲接接仔又点会乐意湿湿共乐旺角呢？90元五星酒店 lunch buffet， 落薄都要嚟试下啦。不过咁捻平，唔好预系堂食，连嘢食都冇得自己夹。加饮呢个只系喺 buffet 执出嚟嘅餐盒嚟嘅啫。过隔篱公园揾个位一齐开餐啦。转个捻头又见翻呢张熟口熟面嘅台，因为一个好捻柒嘅技术问题，嗰日拎完餐拍唔到落去就死咗翻嚟啦。呢、这个 set 卖90元，分开咗两盒嚟包，一盒系沙律加甜品，仲有盒热盘咸食添。沙律系一堆几新鲜、食落仲脆嘅生菜，加四块几厚身但系咸得滞嘅烟三文鱼，上面淋咗一大督海沙沙律汁，系食完个兜底，仲有浸汁剩嗰只多酱味。热盘嗰盒有三嚿蒜蓉椰菜福花，就算摊冻晒都几好味，食落脆口，唔似两餸饭兴到淋晒肉口生粉芡嗰啲。菜下面是海鲜炒糯米饭，目测有虾粒、鱿鱼粒，仲有少少好似 XO 酱嘅物体，料唔算超级多，但系啖啖都有餸嘅。啲虾食落坚爽之余，仲好捻大粒添。料落炒得唔算好匀匀，有唔少白色一嚿嚿嘅饭，食落仲好似喺热炉摊到干晒水咁。好在本身调味唔错，几香口，冇话太咸、太甜、太油、太重口味，就算干咗啲都轻易拍晒落肚。肉嗰边有三条骨好粗、肉唔算多嘅烧排骨，酱本身偏甜，摆落似 BBQ 酱得嚟，仲有少少叉烧酱嘅影子。啲酱搽到口搭搭，但一啲都唔入味之余，仲要冇乜肉味。啲肉唔系化晒嗰只嚟，摊冻咗食，仲要几硬下添。肉我就觉得麻麻地啦，反而上面嗰两点菠萝仲吸引啲。埋尾翻去冻嗰盒兜甜品度，绿色望落以为系斑斓椰汁糕个粒，食落好有惊喜。皆因原来佢系咁抹茶奶冻嚟，抹茶味冇话好浓，夹埋食嘅话奶味更加唔多觉，食落唔系好 creamy， 会融会化嗰只浓郁重 cream 奶冻，口感反而接近重鱼胶粉嘅啫喱嗰边多啲。如果食 buffet 嘅，我就唔会夹佢啦。立卡通样士多啤梨，切开系士多啤梨慕斯加士多啤梨蓉，个壳用咗有少少金币朱古力 feel 嘅重油白朱古力嚟整，三拍分别都好甜。夹埋一齐食就系一粒好捻甜嘅士多啤梨朱古力慕斯，成件事士多啤梨未算香，都有想食到嘅酸味，但就算咁细细啖食，都系甜到喊啫。成餐食落都几圆满，沙律、主菜同甜品都齐噶，份量嚟讲叫做啱啱够饱。但系好似话啲咁嘅大食男人嘅，就可能觉得差少少啦。味道同用料的确食得出唔系两餸饭茶餐厅 level 嚟。如果唔知呢堆嘢喺边度嚟，或者觉得90元有啲贵，不过加埋五星级酒店出品呢几只字，你哋又觉得点呢？呢个餐我喺呢个 app 度订嘅，上面有唔同嘅餐厅铺头卖所谓嘅正食，可能系临收工买剩嘅面包 ，lunch 煮多咗又未买晒嘅菜式之类，好多时都会比正价平一折，但多数都系盲盒嚟，冇得自己拣款。落单嗰阵，好多时只系标明份量，例如一份餐盒、三个面包之类，预唔到自己买乜，但大概预到自己拎几多嘢走。开埋嗰下会写仲有几多份证，可以俾你几点拎。啱时间啱地点嘅就可以喺个 app 度俾钱落单。因为已经预先俾咗钱，个餐可以攞嗰阵去到 show 个 app 拍拍啰柚就走得噶啦。成个过程都好快好顺利。不过我拎餐嗰阵问过酒店，佢哋话呢种餐盒只系可以喺呢个 app 度订，冇得 walk in 买。正价标180元，所谓半价90元呢啲价钱，我就唔知点嚟噶啦。我知出旺角之前仲订咗另外一间，顺路喺荔枝角拎咗呢一套两块曲奇饼。我抽到一块士多啤梨芝士蛋糕味，同一块培茶咖啡味。士多啤梨嗰块无论系 size、质地定味道都好鬼美式。好似手心咁大块，外圈脆内圈腍，包馅有软心，食落仲好捻甜。培茶咖啡味嗰块细块啲，不过就厚好多。入面个软心浸培茶味都几香，但系因为面头好多朱古力粒，块饼食落朱古力味好香好浓，整体似块朱古力味曲奇多啲。
咖啡味不是很觉，但当它是块朱古力曲奇的，又真是挺好吃。没说好像士多啤梨那块那么甜到卖，摸翻热都有外脆内软的效果，饼的部分还挺松化。35元两块来讲，我又觉得挺划算。那天想着在街吃完个 lunch， 再过隔离深水埗攞多间，无啦啦要冲回去，所以不好意思都要取消张单。本身想着蚀钱抵自己死，谁知原来取餐时间前两个钟或以上取消的就可以退钱，不是现兜兜退，只是可以退回 app 的分给你下次用当钱扣。咁啱出事要咁 cancel 嗰下未过钟，叫做死好命唔使蚀。错有错着，试埋退钱俾大家睇啦吓。前一日几好玩，可惜有啲哈碌。第二日再接再厉，试多两间。第一间过海拎蛋糕，现场睇啲 cupcake 45元只，我喺 app 度揿一套两只都系45元只。以为个 app 卖正食，预谂咗系隔夜蛋糕嚟，点知问个店员，佢又话系当日整嘅。嗰阵咁早，个柜仲卖紧同一样嘢，究竟正食嘅定义系乜呢？拎完唔得闲坐，冲翻去尖沙咀拎埋个 lunch 先慢慢食啦吓。呢日终于成功拎完，喺街开埋餐啦。尖沙咀呢间酒店四星嘅啫，午餐盒冇跟甜品，全部热食一盒过，但系价钱就平好多啦，只系54元啫。我拎到嘅餐盒有5格，都系啲喺 lunch buffet 夹出嚟嘅嘢嚟。菜果格是西兰花、椰菜花加一粒红萝卜，不太油又不太咸，香料味和胡椒味都挺明显，食淋清清地咁。肉果格是鸡、鸡和鱼嚟，两嚿照烧鸡扒加两嚿香草鸡扒，还有一嚿咖喱味的白身鱼，三样嘢都是同一个 style， 一样够不够汁，一样够不入味，一样又干又咸，叫做有肉食得嚟，一啲都不 enjoy 嗰只嚟。淀粉质嗰几格冇咁恐怖。海鮮意粉有4粒大大的蝦，還有至少2粒完整的帶子，沒前一日那間蝦那麼爽那麼彈那麼厚肉，但都好過茶餐廳見開那些。白汁夠結夠味，豬條麵入口都滑的，可惜意粉太爛，咬落淋白白，還衰過叉燒意的意。炒飯上面有粒蝦，以為是普通蛋炒飯，料落間不時見到疑似魷魚粒，才懷疑它是海鮮炒飯味。正常炒飯質素，唔重油得嚟，香口又粒粒分明，但系可能摊过出嚟食落都系干咗少少啫。食嗰阵唔觉得重咸，但系呢格食完真系几渴下。最后成格都系薯仔嚟，咬落绵绵密密，洋葱味几香。可惜冻咗先嚟食，有啲油浸薯仔 feel。净系讲味道同用料嘅，好明显差过前一日个饭盒。但系又薯仔又意粉又炒饭，当一餐食真系饱过前一日嗰个 set 好多。味道未算出事，只是肉真的干到有点不可思议，同埋就咁怼俾你，你未必估到佢喺酒店嚟咁解。54元喺尖沙咀，求其食嚟计都算抵掉啦。如果喺附近开工，谂唔到食乜嘅，或者都会翻兜嘅。除咗咸嘅，同场佢哋仲有另一个甜品 set， 写明45元5至6件自助餐甜品，我就开到6件出嚟。最靓仔嗰两嚿，一件系焦糖忌廉泡芙，一件系焦糖朱古力蛋糕，两件都系甜到漏嘅焦糖味，冇乜深度，得个甜字。泡芙唔脆，淋捻晒；朱古力蛋糕叫做好少少，系湿身厚重嗰种蛋糕嚟。士多啤梨蛋糕卷冇乜特别，蛋糕有啲干，有啲咸，又冇乜蛋味。芭比色呢嚿系蓝莓芝士蛋糕嚟，虽然个样有啲恐怖，但我觉得好食过啱啱嗰几嚿啫。出过场呢几嚿都系讲多费事，一句讲晒，思怡屋村面包铺仲好食啲咁嘅 level。两嚿挞叫做好少少，就味高档啲。苹果挞苹果味唔算浓，不过入边笃吉屎酱几香。果仁挞虽然挞皮都凹凹地，但已经系食过嘅甜品入边最脆嘅。啲淋咗嘅果仁黐满晒，叫做有啲焦香味嘅焦糖，比劈头嗰两嚿浸焦糖味香 class 啲。成盒嘢唔算好好食，唔似食紧酒店出品。但如果你追求嘅唔系好食，而系一次食 N 个味嘅，45元买嚟过下瘾，我就唔会阻止你啦。唔知系咪试完盒冇几高质嘅，一试之下我就觉得45元买呢两只 cupcake 抵好多啦。Vanilla 嗰只无论系 buttercream 定蛋糕，都有阵好纯唔假嘅 Vanilla 味。蛋糕本身好卵湿，食落都几散下，口感麻麻地。但一食劈 buttercream 咁香咁浓咁滑，就攰翻晒。
朱古力味嗰只平 cream 质地轻身啲，蛋糕本身空气感又重啲，松软啲，成嚿食落朱古力味够浓够高级，又唔系甜到漏嗰只嚟。因为蛋糕质地合理啲，整体计落好似高分过 vanilla 嗰只，但系因为嗰撇 vanilla buttercream 太好食，我都系企喺 vanilla 嗰只嗰边啫。同场仲有生酮益麦，今次赶住走，费事称多样嘢，下次有缘过海嘅再试试佢啦吓。试完几间之后，我都几中意呢个玩法，拎咗四间都好顺利，真系准时有餐攞。用抽盲盒嘅心态买惊喜，有得食又有得玩。买嗰个有得平，买嗰个又有得清下货，唔使嘥咁多嘢。大及咗几日，见唔少铺头都系晨早已经卖紧正食，好似当咗佢系个特价外卖自取 app 咁玩。希望我 app 唔好俾人咁玩烂得嚟，可以多啲铺头 join 啦。今次就话专登为咗拍片周围走啫。平时开 app 喺我附近真系冇乜嘢好拣，想抽盲盒都冇得抽啊噃。